দেখাইয়া শেষ অইছে সিলেট আওয়ামী লীগর সম্মেলন। বাদ পড়ছইন আগর কমিটির সভাপতি আর সাধারণ সম্পাদক তিনজন। ব্যানার আর বিলবোর্ড টাঙ্গাইয়া নায়, দলর কাম করিয়া নেতা অইতে অইবো, কইছইন আওয়ামী লীগর সাধারণ সম্পাদক ওবায়দুল কাদেরে। আর্মিত চাকরি দেওয়ার কথা কইয়া মানষরে ঠগানির অভিযোগে দুই ঠগরে বান্ধিছে র‍্যাবে। সিলেটর নানা অনুষ্ঠান করিয়া পালন করা অইছে বিশ্ব প্রতিবন্ধী দিবস। প্রতিবন্ধী অকলর নাচ গান দেখিয়া খুশি অইছইন দর্শক অকল। বিশ্ব মানবিক মর্যাদা দিবস উপলক্ষে সিলেটো মানববন্ধন আর সমাবেশ অইছে। বাউল গানর রাজা শাহ আব্দুল করিমরে স্মরণ করিয়া ফ্রান্সর প্যারিসো পয়লা বারর লাখান অইতো যার বাউল উৎসব। বাংলাদেশর মহান বিজয় দিবস উপলক্ষে মিডল ইস্টর বাহরাইনো 2 দিনর বিজয় মেলার আয়োজন অর। নাগরিকত্ব সংশোধনী বিল বাতিল আর এনআরসি চালু করার দাবি লইয়া ইন্ডিয়ার ত্রিপুরাত সড়ক আর রেল লাইন বন্ধ করিয়া আন্দোলন অইছে। আসামর করিমগঞ্জর নিলামবাজারর ডাক্তার প্রিয়াঙ্কা রেড্ডিরে মারি ফালানির প্রতিবাদে নিরাই মিছিল অইছে। আসসালামু আলাইকুম ও আদাব। হকলরে শুভেচ্ছা জানাইয়ার বাংলা ভিউ রাইতকুর খবরো। লগে আছি আমি সাকলিন হক। আর আমি আন্নামা চৌধুরী। অতবিল হুনছিলা শিরোনাম, অখন হুনউক্কা পুরা খবর। চমক দেখাইয়া শেষ অইছে সিলেট জেলা আর মহানগর আওয়ামী লীগর সম্মেলন। সম্মেলনো ওবায়দুল কাদেরে জেলা আর মহানগর শাখার সভাপতি আর সাধারণ সম্পাদকর নাম ঘোষণা করছইন। নয়া কমিটিত বাদ পড়ইন পুরানা কমিটির সভাপতি আর সাধারণ সম্পাদক তিনজন। জেলা থাকি বেশি চমক আইছে মহানগর কমিটিত। সম্মেলনো জেলা আর মহানগর আওয়ামী লীগর সভাপতি আর সাধারণ সম্পাদক পদে আগ্রহী আছলা 32 জন। বাদে তান তানরে বুঝাই বাজাইয়া সমঝোতা করিয়া সভাপতি আর সাধারণ সম্পাদকর নাম ঘোষণা করাইন ওবায়দুল কাদেরে। জেলা সভাপতি লুৎফুর রহমান জাগাত থাকইন আর সাধারণ সম্পাদক অইন যুগ্ম সাধারণ সম্পাদক অ্যাডভোকেট নাসির উদ্দিন খান। কমিটি ঘোষণার আগে হকলে মনো করছিলা বয়স অই যাওয়ায় কমিটি থাকি বাদ পড়বা লুৎফুর রহমান, আর সভাপতি অইবা আগর কমিটির সাধারণ সম্পাদক শফিকুর রহমান চৌধুরী। কিন্তু লুৎফুর রইছইন বহাল তবিয়তে আর বাদ পড়ছইন শফিক। মহানগর আওয়ামী লীগর সভাপতির পদো হকলর হিসাব নিকাশ উল্টাইয়া সভাপতি অইছইন জেলা আওয়ামী লীগর সহসভাপতি মাসুক উদ্দিন আহমদ। তাইন আছলা জেলার সভাপতি ক্যান্ডিডেট, আর তানে করা অইছে মহানগর সভাপতি। কামরানরে হরাইয়া তান জাগাত দেওয়া অইলো মাসুকরে। সাধারণ সম্পাদক পদো আসাদুদ্দিনরে বাদ দিয়া দেওয়া অইছে অধ্যাপক জাকির হোসেনরে। ই পদো বাগা বাগা বউত নেতা ক্যান্ডিডেট আছলা। প্রচার প্রচারণাত পিছাইল থাকা জাকিরে চমক দেখাইয়া হকলরে ডিঙ্গাইয়া শেষ পর্যন্ত সাধারণ সম্পাদক অইছইন। ব্যানার, ফেস্টুন আর বিলবোর্ড টাঙ্গাইয়া বড় নেতা অওয়া যায় না। টেকা দিয়া দলর কাম করিয়া, ত্যাগ স্বীকার করিয়া আওয়ামী লীগর নেতা অইতে অয়। বৃহস্পতিবার বিয়ালে সিলেট জেলা আর মহানগর আওয়ামী লীগর সম্মেলনো প্রধান অতিথির বক্তৃতাত ই কথা কইছইন আওয়ামী লীগর কেন্দ্রীয় সাধারণ সম্পাদক ওবায়দুল কাদেরে। আলিয়া মাদ্রাসা মাঠো সম্মেলনো ওবায়দুল কাদেরে আরো কইছইন, এখন আওয়ামী লীগর কর্মীর সংখ্যা কমি গেছে, বাড়তে আছে খালি নেতার সংখ্যা। এখন পোস্টার আর বিলবোর্ড লাগানির কর্মী মিলে না, মানুষ ভাড়া করিয়া আনতে অয়। বৃহস্পতিবার বিয়ান থাকি সিলেটর বিভিন্ন উপজেলা আর শহরর বিভিন্ন ওয়ার্ড থাকি নেতাকর্মী অকলে মিছিল লইয়া আলিয়া মাদ্রাসা মাঠো আইতে থাকইন। এক সময় আস্তা মাদ্রাসা মাঠ নেতাকর্মীন্তে ভরি যাইন। তারা জয় বাংলা আর তারার বড় নেতাইন্তর নামে স্লোগান দিতে থাকইন। সিলেট জেলা আওয়ামী লীগর সভাপতি অ্যাডভোকেট লুৎফুর রহমানর সভাপতিত্বে আর সাধারণ সম্পাদক শফিকুর রহমান চৌধুরী ও মহানগরর সাধারণ সম্পাদক আসাদুদ্দিনর পরিচালনায় সম্মেলনো প্রধান অতিথির বক্তৃতাত ওবায়দুল কাদেরে আরো কইছইন, আওয়ামী লীগ সন্ত্রাস, চান্দাবাজি, টেন্ডারবাজি আর দুর্নীতিরে জাগা দেয় না। শেখ হাসিনায় হারা দেশো শুদ্ধি অভিযান শুরু করছইন। অউ কারণে যেনতানোর ভিতরে সমস্যা আছে, তাইন তাইন হুঁশিয়ার অই যাও। তাইন আরো কইছইন, আওয়ামী লীগো নমিনেশন বাণিজ্যর দিন শেষ। যেইন তাইন ইতা বাণিজ্য করছইন, এইন তাইন সামনর দিনর লাগি সাবধান অই যাও। সম্মেলনর পয়লাউ হকলরে শুভেচ্ছা জানাইয়া বক্তৃতা করইন মহানগর আওয়ামী লীগর সভাপতি বদরুদ্দিন আহমদ কামরানে। বিশেষ অতিথির বক্তৃতা করছইন প্রেসিডিয়াম সদস্য নুরুল ইসলাম নাহিদ, যুগ্ম সাধারণ সম্পাদক মাহবুবুল আলম হানিফ, আব্দুর রহমান, সাংগঠনিক সম্পাদক আহমদ হোসেন, মিসবাউদ্দিন সিরাজ, কেন্দ্রীয় সদস্য রফিকুর রহমান, পররাষ্ট্রমন্ত্রী ডক্টর এ কে আব্দুল মোমেন, প্রবাসী কল্যাণ ও বৈদেশিক কর্মসংস্থান মন্ত্রী ইমরান আহমদ আর উপদেষ্টা মণ্ডলীর সদস্য ইনাম আহমদ চৌধুরীয়ে। আওয়ামী লীগের নেতার অভাব নেই, কর্মী কমে যাচ্ছে, নেতা বেড়ে যাচ্ছে। নাই, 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 ছোট করি। আমার নেতা সোনার ধানে দিয়েছে ভরিয়ে মঞ্চ। কত নেতা, নেতার আর শেষ নেই। আর বড় নেতা, আতি নেতা, বাতি নেতা, আধুনিক নেতা, সিটি নেতা, শুধু নেতা। এখন পোস্টার লাগাতে কর্মী পাওয়া যায় না, টোকাই দিয়ে পোস্টার লাগাতে হয়, এই আওয়ামী লীগের দরকার নেই। কর্মীরা পোস্টার লাগাবে, কর্মীরা বিলবোর্ড লাগাবে। মাঠে দেখি না, মাঠে কর্মে দেখি না, আর বিলবোর্ডে কত চেহারা। সামনে দেখি এক চেহারা, বিলবোর্ডে দেখি আরেক চেহারা। আর্মির অফিসার হকলর ছবি দিয়া নিজর আর্মি অফিসার কইয়া ফেসবুকো অ্যাকাউন্ট খুলিয়া চালাইতা তারা। আর্মিত চাকরি দেওয়ার কথা কইয়া মানষরে ঠগাইয়া তারা পয়সাও নিতা। ওরকম মারাত্মক দুই ঠগরে বান্ধিছে র‍্যাবে। বান্ধ খাইয়া তারা র‍্যাবর গেছে ঠগাঠগির কথা স্বীকার করছইন। তারা কইছইন, মানুষরে ঠগানিউ তারার পেশা। সিলেট শহরর মীরাবাজার ন্যাশনাল ব্যাংকর সামনে থাকি আটক করা অউ দুই ঠগ অইলা সুনামগঞ্জ সদর উপজেলার জাফরপুরর জিয়াউর রহমান আর সিলেটর গোলাপগঞ্জ উপজেলার নোয়াইপুরর নারায়ণচন্দ্র দাস। বুধবার দিনগত রাইত 12:15টার সময় তারারে ফন্দি করিয়া বান্ধে র‍্যাবে। দুইও ঠগরে বৃহস্পতিবার কোর্টো তুলা অইলে বিচারকে তারারে জেলো ফাটাইছইন। র‍্যাবে জানাইছে, অউ দুইও ঠগে আর্মি অফিসারর ছবি দিয়া খুলা ফেসবুক অ্যাকাউন্টো মানষরে ফ্রেন্ড বানাইতা, বাদে খাতির জমাইয়া আর্মিত চাকরি দেওয়ার লোভ দেখাইতা। ঠগি ঠাগি টেকা নেওয়ার বাদে তারা ভাগি যাইতা। সিলেটো নানা অনুষ্ঠান করিয়া পালন করা অইছে বিশ্ব প্রতিবন্ধী দিবস। জেলা প্রশাসন আর জেলা সমাজসেবা অফিসে ই দিবস উপলক্ষে র‍্যালি, আলোচনা সভা আর নাচ গানর আয়োজন করছিলা। প্রতিবন্ধী অকলর নাচ আর সুন্দর সুন্দর গান হুনিয়া একেবারে পরান জুড়াই গেছিল দর্শক অকলর। তারা কইছইন, প্রতিবন্ধী অকলরে একটু সুযোগ দিলেউ তারা তারার মেধার প্রমাণ দিতে পারবা। বৃহস্পতিবার বিয়ান 9টাত সিলেট কেন্দ্রীয় শহীদ মিনার থাকি বার করা অয় প্রতিবন্ধী দিবসর র‍্যালি। শহরর বিভিন্ন সড়ক ঘুরিয়া র‍্যালি গিয়া শেষ অয় জেলা পরিষদো। বাদে জেলা পরিষদর হল রুমো এক আলোচনা সভা আর নাচ গানর অনুষ্ঠান অয়। আলোচনা সভাত প্রধান অতিথি আছলা সিলেটর বিভাগীয় কমিশনার মোহাম্মদ মুস্তাফিজুর রহমান। বক্তৃতা করছইন সিলেটর ডিসি এম কাজী এমদাদুল ইসলামে, আর বিভাগীয় সমাজসেবা অফিসার পরিচালক সঞ্জীব কুমার সিংহ সহ আরও কয়েকজন অতিথিয়ে। আলোচনা সভা বাদে প্রতিবন্ধী অকলে গান গাইন, বাউল আব্দুল করিম, হাসন রাজা সহ বিভিন্ন শিল্পীর গান গাইয়া দর্শক অকলরে আনন্দ দেইন। এর বাদে তারা গানর লগে নাচইনও। তারার নাচ দেখিয়া দর্শক অকলে আতর তালি দিয়া উৎসাহ দিছইন। বিশ্ব মানবিক মর্যাদা দিবস উপলক্ষে সিলেটো মানববন্ধন আর সমাবেশ অইছে। বৃহস্পতিবার কোর্ট পয়েন্টো ই কর্মসূচি পালন করইন সিলেট জেলা দলিত ও বঞ্চিত জনগোষ্ঠীর অধিকার আন্দোলন নামর এক সংগঠনে। সমাবেশো বক্তা অকলে কইছইন, দেশর উন্নয়ন চাইলে দলিত সম্প্রদায়র মানুষ অকলরে পিছাইয়া রাখা যাইতো নায়, তারারে পিছে রাখলে দেশ সামনে দিয়া আগুয়াইয়া যাইতো নায়। জাতপাতর ভেদাভেদ দূর করিয়া হকল গোষ্ঠীর উন্নয়ন করতে অইবো, তাইলে আমরার দেশ সোনার দেশ অইবো। সমাবেশো বক্তা অকলে আরও কইছইন, এখনো সিলেট শহরর ঋষি সম্প্রদায়, হরিজন আর রবিদাস সম্প্রদায়র 210 পরিবারর ভিটামাটি নাই। তারারে দক্ষিণ সুরমাত আশ্রয়ণ প্রকল্প করিয়া তারারে জলদি করি অখানো ভিটামাটির ব্যবস্থা করিয়া দেওয়ার দাবি জানানি অয় সমাবেশো। সংগঠনর সিলেট জেলা সভাপতি স্বপন কুমার ঋষি দাসর সভাপতিত্বে আর দলিত নেতা সঞ্জয় রবিদাসর মনির পরিচালনায় কোর্ট পয়েন্টর মানববন্ধন আর সমাবেশো প্রধান অতিথি আছলা সিলেট জেলা ওয়ার্কার্স পার্টির সভাপতি কমরেড সিকন্দর আলী। বিশেষ অতিথি আছলা সিলেট মহানগরর যুব মৈত্রী সংগঠনর সাধারণ সম্পাদক মোহাম্মদ আব্দুল্লাহ খোকন, জেলা ওয়ার্কার্স পার্টির সাধারণ সম্পাদক ইন্দ্রাণী সেন শম্পা। আরও বক্তব্য রাখছইন সংগঠনর জেলা কমিটির সহ সভাপতি মতিলাল, মিনারানী ঋষি, দক্ষিণ সুরমা উপজেলা কমিটির আহ্বায়ক রোহিত লাল রবিদাস, সদস্য মোহাম্মদ শামসুদ্দিন আর মোহাম্মদ শেখ আলামিনে। বাউল গানর রাজা শাহ আব্দুল করিমরে স্মরণ করিয়া ফ্রান্সর প্যারিসো পয়লা বারর লাখান অইতো যার বাউল উৎসব। শিকড়র সন্ধানে নামর এক সংগঠনে ই উৎসবর আয়োজন কররা। বুধবার বিয়ালে সংবাদ সম্মেলন করিয়া সংগঠনর নেতা অকলে ই উৎসব করার কথা জানাইছইন। ফ্রান্স থাকি সাংবাদিক এনায়েত হোসেন সোহেলে জানাইছইন, সংবাদ সম্মেলনো জামিল আহমদ শাহেদে কইছইন, এখন দুরুম ধাক্কার যুগ। বিদেশি গান নকল করিয়া আর তারার লাখান গান গাওয়ার চেষ্টা কররা এখনকুর শিল্পী অকলে। ইতার কারণে আমরার আসল গান অখন আরাইয়া যার। যেতা গান হুনিয়া আগে আমরার পরান জুড়াইতো, ইতা এখনকুর হুরুতাইন্তে হুনারও চান্স পাইরা না। তারা বিদেশি গানো মজিয়া যাইরা। ইতা থাকি আমরার আউল বাউল হকলর গান বাঁচাইতে অইলে বেশি করি বাউল উৎসব করতে অইবো। সাংবাদিক সম্মেলনো উপস্থিত আছলা শিকড়ের সন্ধান সংগঠনর মেম্বার মণি, মিষ্টি বিশ্বাস, পারভেজ রানা, ইলিয়াস হোসেন, মিষ্টি গোমেজ, সুস্মিতা পূজা আর বৃষ্টি গোমেজ। বাংলাদেশর মহান বিজয় দিবস উপলক্ষে মিডল ইস্টর বাহরাইনো 2 দিনর বিজয় মেলার আয়োজন অর। বাহরাইনর আলী এলাকার বাংলাদেশ স্কুলর মাঠো 16 আর 17 ডিসেম্বর অইবো ই মেলা। মেলা সফলর লাগি সংবাদ সম্মেলন করিয়া হকলর সাহায্য চাইছইন বাংলাদেশ স্কুল পরিচালনা কমিটির চেয়ারম্যান শাফকাত আনোয়ারে। বাংলাদেশর বিজয় দিবস আর বাহরাইনর জাতীয় দিবস একই দিনে অওয়ায় প্রবাসী অকলর মাঝে খুশি খুশি ভাব। ইবার বাংলাদেশ স্কুলর মাঠর মেলাত বাংলাদেশ দূতাবাস, বাঙালি অকলর বিভিন্ন সংগঠনেও মেলা সফলর লাগি কাম করবো করি আয়োজক অকলে জানাইছইন। মেলা চালাইবার লাগি 51 সদস্যর একটা কমিটিও করা অইছে। ই কমিটিত নেতৃত্ব দিবা ইঞ্জিনিয়ার মোহাম্মদ গিয়াসুদ্দিন আর মোহাম্মদ ফুয়াদ তাহের শান্তনুয়ে। সংবাদ সম্মেলনো কওয়া অয়, মেলাত বিভিন্ন ব্যবসায়ী প্রতিষ্ঠান আর সংগঠনে স্পন্সর করবো। মেলাত থাকবো লটারি, খেলাধুলা, সাংস্কৃতিক অনুষ্ঠান সহ আরো বউত জিনিস। মেলাত ঢুকার টিকেটর দাম রাখা অইছে বাহরাইনর 1 দিনার। টিকেট বেচিয়া যে টেকা পাওয়া অইবো, ই টেকা স্কুলর কামো লাগানি অইবো। সংবাদ সম্মেলনে উপস্থিত আছলা স্কুল পরিচালনা কমিটির vice chairman M A Muiz চৌধুরী, অর্থ পরিচালক ইঞ্জিনিয়ার এম জয়নুল আবেদিন, কমিটির member engineer Abul Kalam Azad, engineer Mohammad Giasuddin, Fuad Taher শান্তনু আর স্কুলর প্রিন্সিপাল ডক্টর সারিজা আলী। নাগরিকত্ব সংশোধনী বিল বাতিল আর এনআরসি চালু করার দাবি লইয়া ইন্ডিয়ার ত্রিপুরার বড়মুড়ার সাধুপাড়া আর ভৃগুদাসপাড়া খুব গরম। অউ দাবি লইয়া বড়মুড়ার সাধুপাড়াত জাতীয় সড়ক আর বড়মুড়ার ভৃগুদাসপাড়াত রেল লাইন 12 ঘন্টা বন্ধ করিয়া আন্দোলন করছে আইএনপিটিএ। সাংবাদিক টি এম মামুনে জানাইছইন, বুধবার বিয়াল থাকি ত্রিপুরার বিভিন্ন এলাকার আইএনপিটির কর্মী সমর্থক অকলে আইয়া সাধুপাড়া ও ভৃগুদাসপাড়াত জমা অইন। বাদে বৃহস্পতিবার বিয়ান 6টা থাকি শুরু অয় সড়ক আর রেল লাইন বন্ধ করিয়া দেওয়া অয়। সাধুপাড়াত রাস্তা বন্ধ করাত আছলা আইএনপিটি সভাপতি বিজয় কুমার রাংখল, সাধারণ সম্পাদক জগদীশ দেববর্মা। ই সময় তারা সংগঠনর পতাকা লইয়া স্লোগান দেইন। হাইঞ্জা 6টা পর্যন্ত চলে ই আন্দোলন। আইএনপিটির রাজ্য সভাপতি বিজয় কুমার রাংকালে জানাইছইন, নাগরিকত্ব সংশোধনী বিল বাতিল না করলে কঠিন আন্দোলন শুরু অইবো। ই বিল বাতিল না অইলে দেশর বড় ক্ষতি অইবো। আসামর করিমগঞ্জো নিলাম বাজারো ডাক্তার প্রিয়াঙ্কা রেড্ডিরে মারি ফালানির প্রতিবাদে নিরাই মিছিল অইছে। হিউম্যান ওয়েলফেয়ার অর্গানাইজেশনে ই মিছিলর আয়োজন করছিলা। মিছিল বাদে সমাবেশো বক্তা অকলে কইছইন, প্রিয়াঙ্কা রেড্ডিরে যেতা ধর্ষণ আর মারি ফালাইছইন, তারারে তুকাইয়া বার করি আটক করতে অইবো। বক্তা অকলে আরো কইছইন, তারারে অলা কঠিন শাস্তি দিতে অইবো, যাতে সামনে দিয়া আর কেউ ইলা বাদ কাম করতে না পারইন। বুধবার হাইঞ্জাবেলা নিলাম বাজার থাকি নিরাই মিছিল বার করলে আম পাবলিক অকলেও আইয়া ই মিছিলো অংশ নেইন। আতো কালা কাপড় বান্ধিয়া আর মোমবাতি জ্বালাইয়া মানষে ই ঘটনার প্রতিবাদ জানাইন। মিছিলো উপস্থিত আছলা শরীফুদ্দিন, মুজিবুর রহমান বড়ভূইয়া, তুহিদুর রহমান, চৌধুরী মোহাম্মদ জাকারিয়া, ইসমাইল হোসেন, বিশ্বজিৎ শুক্লবৈদ্য, বাসব চক্রবর্তী, ফজলে আলম সিদ্দিকী আর বনশ্রী দাস। অত সময় হুনছিলা বাংলা ভিউ রাইতকুর খবর। লগে থাকার লাগি ধন্যবাদ।